ไปเริ่มต้นที่จังหวัดเลยกันครับ ทางผู้ว่าราชการจังหวัดเลยเองก็ได้มีการเชิญสิ่งของพระราชทาน มอบแก่ราษฎรที่ประสบวาตภัยในพื้นที่ของอำเภอด่านซ้ายครับ นายชัยพจน์ จรูญพงศ์ ผู้ว่าราชการจังหวัดเลย เป็นประธานเชิญสิ่งของพระราชทาน มูลนิธิราชประชานุเคราะห์ในพระบรมราชูปถัมภ์ มอบให้แก่ราษฎรที่ประสบวาตภัยในพื้นที่ของอำเภอด่านซ้าย เพื่อซอยบรรเทาความเดือดร้อนในเบื้องต้น และก็เป็นขวัญกำลังใจ โดยมีนายไพลิน ลิ้มเจริญ รองผู้ว่าราชการจังหวัดเลย พร้อมด้วยหน่วยงานที่เกี่ยวข้องครับ และก็ทางหัวหน้าส่วนราชการที่เกี่ยวข้อง องค์กรปกครองส่วนท้องถิ่นเข้าร่วมในพิธี โดยเมื่อวันที่ 27 เมษายน 2568 เวลาประมาณ 14 นาฬิกา 30 นาที ได้เกิดเหตุวาตภัยขึ้นครับ ในพื้นที่ของหมู่ที่ 1 หมู่ที่ 4 และก็หมู่ที่ 9 ตำบลโป่ง อำเภอด่านซ้าย ก็ได้รับความเสียหายจำนวน 45 หลังคาเรือน และก็มีพี่น้องประชาชนเนี่ยแหละครับ ได้รับผลกระทบจำนวน 135 คน ในส่วนของบ้านเรือนที่ถูกพายุพัดหลังคาปลิวทั้งหลัง ทางมูลนิธิราชประชานุเคราะห์ก็ได้มอบผ้าใบพระราชทาน สำหรับคลุมหลังคาบ้านเป็นการชั่วคราว ระหว่างถ้าการซ่อมแซมหลังคาบ้านให้แล้วเสร็จ เพื่อบรรเทาความเดือดร้อนในเบื้องต้น สำหรับราษฎรที่ได้รับสิ่งของพระราชทานในเทื่อนี้นะครับ ก็ต่างซาบซึ้งในพระมหากรุณาธิคุณ อันหาที่สุดมิได้ นอกจากนี้หลายหน่วยงานเองก็ยังได้มีการมอบเงินซอยเหลือ เพื่อเป็นการร่วมแรงร่วมใจในการซอยเหลือและก็ให้กำลังใจในยามที่ยากลำบาก เพื่อให้สามารถดำรงชีพต่อไปได้นั่นเองครับ